동물을 막 욕으로 쓰고 막 그러잖아요. 근데 되게 헷갈리는 게 뭐 운동 잘하거나 아니면 막 추리를 갑자기 막 이렇게 잘해가지고 막 이런 사람을 동물적인 감각이라고 또 한단 말이야. 또 칭찬할 때도 동물을 써버려. 아 씨발 둘 중에 하나만 했으면 좋겠는 거야. 헷갈려. 그러니까 다 장점이랑 단점을 갖고 있는 거잖아 동물들이. 도저히 안 되는 것도 있지 않을까? 이 아이 멸치야. 근데 맛있어. 멸치. 맛있잖아. 아니면 너 멍게 같아. 멍게도 맛있어가 있긴 한데 사실 소주랑 잘 어울려. 쇠파리는 무조건 욕일 수밖에 없나? 파리가 비행 능력이 뛰어나. 거의 잠자리랑 비슷해. 갑자기 난 또 이런 생각이 드네. 이게 교훈을 얻었어. 아무리 욕으로 쓰일 만한 사람도 한 가지 장점은 있다. 욕으로만 쓸 수 있는 그런 동물이 뭐가 있을까 아무리 찾아도 없는 것처럼 인간도 그러하다. 모기. 모기 이 씹새끼. 이 씨, 걔 젖같은 새끼 모기.